มื้อนี้คุณแม่พรแสวงก็เข้าสวน มาเฮ็ดงาน เฮ็ดคือเก่า ผลลัพธ์ได้คือเก่า ก็บ่เป็นหยัง พี่น้องเอ้ย เขาเว้าสู่ฟังเด้อ มื้อนี้พอดีมันใกล้ๆ ตรุษจีนแล้ว ก็เลยว่าจะมาทำความสะอาดในสวน เพื่อจะได้มีเวลามานั่งฟังเพลง เย็นๆ เฮ็ดกับข้าวกินยามมื้อแลง เบื่อๆ ขี้คร้าน อยู่ในตลาดในเมืองวุ่นวาย ก็ได้ออกมา อันนี้คุณแม่ก็จะทำความสะอาดเด้มื้อนี้ ทำความสะอาดใกล้ตรุษจีนแล้ว อัน กินนั้นขี้คร้าน มันก็จะคือหมานอนคือหมา มันบ่เอาแล้ว กินข้าวเช้า ก็เลยกลับมา นี่คุณแม่ก็เลยมาเฮ็ดงาน นี่ถุงมือใส่คนละข้างก็บ่เป็นหยังดอก ต้นมะคุ่งนี่มันออกเลย ขี้ผงอยู่นี่ ใช้ชีวิตแต่ละปีแต่ละมื้อพี่น้องเอ้ย มันก็บ่ได้ง่าย ไปมาหั้นนี่มีกันทุกคนแหละ แต่ว่าการที่เฮาได้มาเฮ็ดงานมันก็เพลินเนาะ มันก็เฮ็ดให้เฮาบ่หมกมุ่นครุ่นคิดในเรื่องเก่าๆ เดิมๆ ชีวิตแต่ละมื้อมันก็ผ่านไป น้ำเต็มหมดตัวนี่ คุณแม่ก็มาเฮ็ดงานคือเก่าแหละ มื้อนี้ก็ได้